วัสดีครับ วันนี้ครับ สิเฮ็ดลาบหมูพี่น้อง เฮ็ดลาบหมูครับผม สิเฮ็ดลาบหมูนะครับ คั่วข้าวคั่ว มากำลังคั่วข้าวคั่วนี่ครับ กำลังคั่วข้าวคั่ว นี่ครับพี่น้อง คั่วข้าวคั่วพี่น้อง คั่วเองครับ คั่ว คั่วหอมๆ พี่น้อง คั่วแล้วจักหน่อยก็สิเอาไปตำบัดนี้ เริ่มใหม่เลยพี่น้อง คั่วแล้วตักใส่ครกเลยพี่น้องบัดนี้ คั่วแล้วก็สิประมาณนี้พี่น้อง นะครับ เหลืองๆ เล็กน้อยพี่น้อง หอมๆ นะครับ ทำการตำเลยพี่น้องบัดนี้ ว่าหันก็ได้ตักใส่ครกแล้วครับ มันสิตำได้บัดนี้พี่น้อง ตำเอาครับ นี่ ตำไปเรื่อยพี่น้อง นะครับ เนื้อหมูปั่นพูดมาแล้วครับ มันปั่นพูดมาแล้ว ปั่นเป็นกองนะครับ นี่ใส่ถุงมาให้ 250 นั่นพี่น้อง ได้ประมาณ โอ้ เอา หลุด 2 โลอยู่ก็สิบ่หลายดอกพี่น้อง ใช่ ใช่ อันนี้สิทอดครับ เมนูทอดนำครับ มีลาบหมู ต้มแซ่บ แล้วก็ทอดหมูครับผม อันนี้สิอีกเมนูหนึ่งครับ 250 ได้สามเมนูพี่น้อง นี่นะครับ หมูแบงก์พูด หมูดำด้วยพี่น้อง หมูดำ หมูดำ ไม่ใช่คุโรบุตะ หมูดำ หมูป่าพี่น้อง หนังหนาพี่น้อง หนังหนาจะไหน นี่ครับ นี่เรียกว่าคืนนี้ครับพี่น้อง นี่ครับ เนื้อหมูมันถืกเลือดก็สิดำๆ จักหน่อยนะครับ แต่ว่ามันบ่ได้ไหม้นะครับ นะครับ อันบ่ถืกเลือดก็สิเป็นเหลืองๆ นะครับ ครับ ต้มก็สุกแล้วพี่น้อง สุกแล้วครับ